హలో ఫ్రెండ్స్, ఈ వీడియోలో మనం కొన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ తెలుసుకోబోతున్నాం. అవి వినగానే మీరంటారు వావ్ దట్స్ ఫెంటాస్టిక్ అని. సో ఏమాత్రం ఆలస్యం చేయకుండా లెట్స్ గో టు అవర్ వీడియో. ఫ్యాక్ట్ నెంబర్ 1. అన్నిటికంటే హెల్తీయెస్ట్ ఫ్రూట్స్లో ఎప్పుడు యాపిల్ ముందుంటుంది. కానీ యాపిల్లో సైనైడ్ ఉంటుంది. అవును, మీరు విన్నది నిజమే. యాపిల్లో సైనైడ్ ఉంటుంది, కానీ అది సీడ్స్లో మాత్రమే ఉంటుంది. కానీ మనం ఎన్నో యాపిల్ సీడ్స్ తినే ఉంటాం కదా, మనకెందుకు ఏమీ అవ్వలేదు అని అంటే, ఒక మనిషిని చంపగల సైనైడ్ కంటెంట్ ఒక యాపిల్లో ఉండదు. ఒక యాపిల్లో ఉన్న సీడ్స్ కంటెంట్ మొత్తం 0.5 గ్రామ్స్ మాత్రమే. కాబట్టి మనకి ఏమీ అవ్వదు. అయినా సరే సీడ్స్ని తినకుండా వాటిని నాటితే చెట్టుగా ఎదిగి కనీసం ఆక్సిజన్ అయినా ప్రొవైడ్ చేస్తుంది. ఫ్యాక్ట్ నెంబర్ 2. మిమ్మల్ని ఎవరైనా అన్నిటికంటే స్లోయెస్ట్ యానిమల్ ఏంటి అని అడిగితే మీరు స్నేయిల్ అని చెప్తారు, లేదా టార్టాయిస్ అని చెప్తారు. కానీ స్నేయిల్ టార్టాయిస్ కంటే స్లోయెస్ట్ యానిమల్ ఇంకొకటి ఉంది. దాని పేరే స్లాత్. ఫాస్టెస్ట్ యానిమల్ అయిన చీతా గంటకి 80.967 కిలోమీటర్స్ వేగంతో వెళ్తే, స్లాత్ మాత్రం గంటకి 0.00483 కిలోమీటర్స్ వేగంతో మాత్రమే వెళ్తుంది. అంటే ఇది ఎంత స్లోగా ఉంటుందో మనకు అర్థమైంది. అలాగే ఇది ఒక ఆకు తింటే డైజెస్ట్ అవ్వడానికి 1 నెల తీసుకుంటుంది. ఫ్యాక్ట్ నెంబర్ 3. ఇక్కడ ఫోటోలో కనబడుతున్న అతని పేరు వసిలీ అక్రిపోవ్. ఇతను ఒక సోవియట్. ఇతనితో కలిసి కొంతమంది సోవియట్లు క్యూబాకి సబ్మెరీన్లో వెళ్తున్నారు. అది గమనించిన అమెరికన్ నేవీ సోవియట్ వాళ్ళని భయపెట్టడానికి సబ్మెరీన్ చుట్టూ అటాక్ చేశారు. భయంతో సబ్మెరీన్ డ్రైవర్ సబ్మెరీన్ని బాగా లోతుకు తీసుకువెళ్లారు. దాంతో సబ్మెరీన్లో కొన్ని టెంపరేచర్ ప్రాబ్లమ్స్ వచ్చాయి. కానీ అమెరికా నేవీకి తెలియంది ఏంటంటే, దాంట్లో న్యూక్లియర్ టార్పెడో అనే ఒక పవర్ఫుల్ వెపన్ ఉందని. ఒకవేళ న్యూక్లియర్ టార్పెడోని రిలీజ్ చేస్తే చాలా ప్రాణహాని జరుగుతుంది. సబ్మెరైన్ కిందకి తీసుకువెళ్ళిన సోవియట్లు బాగా కోపంతో న్యూక్లియర్ టార్పెడోని రిలీజ్ చేద్దాం అనుకున్నారు. న్యూక్లియర్ టార్పెడోని రిలీజ్ చేయడానికి 3 ఆఫీసర్ల పర్మిషన్ కావాలి. మొదటి 2 ఒప్పుకున్న, 3వ అతనైన వసిలీ అక్రిపోవ్ న్యూక్లియర్ టార్పెడోని రిలీజ్ చేయడానికి అస్సలు ఒప్పుకోలేదు. ఒకవేళ అమెరికా వాళ్ళు మన మీద అటాక్ చేయాలనుకుంటే నేరుగా మన మీదే దాడి చేయొచ్చు కదా, చుట్టూ ఎందుకు అటాక్ చేస్తున్నారని వసిలీ అక్రిపోవ్ అన్నారు. దాంతో గొడవ ఆగిపోయింది. ఒకవేళ న్యూక్లియర్ టార్పెడోని రిలీజ్ చేసి ఉంటే అమెరికా వాళ్ళు వరల్డ్ వార్ 3ని ప్రకటించేవారు. ఒకవేళ వరల్డ్ వార్ 3 ప్రకటించి ఉంటే మనందరం ఉండేవాళ్ళం కాదేమో. అందుకే 2017లో ఫ్యూచర్ ఆఫ్ లైఫ్ అవార్డ్ వసిలీ అక్రిపోవ్కి దక్కింది. మనమందరం వసిలీ అక్రిపోవ్కి రుణపడి ఉన్నాము. ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. ఒకవేళ నా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మరియు నా ఛానల్ సబ్స్క్రైబ్ కూడా చేయండి.